প্রিয় ভিউয়ার্স, আসসালামু আলাইকুম। দেশ বিদেশ যে যেখানো আছইন, সবরে আমরা আমন্ত্রণ জানাইরাম আমরার অউ ভিডিও দেখার লাগি। আমরা অখন আপনারারে এক নজরে হেতিমগঞ্জ বাজার দেখাইরাম। ইটা অইলো গি জকিগঞ্জ রোড, হেতিমগঞ্জ বাজার। আশা করি আপনারা দেশ বিদেশে যারা আছইন, অনেকেউ আমরারে কমেন্ট করছইন বাজারটা দেখানির লাগি। আমরা অউ ধারাবাহিকতায় আজকে আপনারারে এক নজরে হেতিমগঞ্জ বাজার দেখানির চেষ্টা করিয়ার। লগে থাকউক্কা আর উপভোগ করউক্কা হেতিমগঞ্জ বাজার। হেতিমগঞ্জ বাজার সংলগ্ন জামে মসজিদ, হেতিমগঞ্জ এলাকা, হেতিমগঞ্জ বাজার। আচ্ছা, বাড়ি অনো নি বা? ও, আপনারার হেতিমগঞ্জ বাজার তো বউত বড় মনে অয়। বড় বাজার। তে বাজারর এমনে ভিতরে কুনু গল্লি নাই নি, না খালি রোড সাইড? না, ভিতরে গল্লি আছে। মানে অউ সাইডর লাগি ভিতরে? অউ সাইডে ভিতরে, অউ সাইডে ভিতরে গল্লি আছে। অউ সাইডে ভিতরে আছে নি বাজার? অউ সাইডেও গল্লি আছে। মানে ভিতরে বাজার, মূল বাজার মনে অয় ভিতরে? মূল বাজার, অউ মূল বাজার। অগুনি হেতিমগঞ্জর মূল বাজার। কত বছর থাকি আপনারার ই বাজার চলের? ইটা আমরা বহুত আগর, ইটা আমরা, আমার বয়স তো 67, এর আগের থাকি বাজার আছে। এতিমগঞ্জ কেনে? এতিম আছলা নি আপনারা না কিতা? এতিমগঞ্জ বাজার, ইটা মূল এতিমগঞ্জ বাজার না, ইটা অইলো করিমগঞ্জ বাজার। করিমগঞ্জ? খরুগঞ্জ। খরুগঞ্জ। তে এতিমগঞ্জ অইলো কিলা? এতিমগঞ্জ অউ বাজার উঠি যাওয়াতে, এতিমগঞ্জ বাজার অইলো গাংপাড়া। আচ্ছা। অউ বাজার উঠি যাওয়াতে এতিমগঞ্জ অই গেছে ওটা। অনো গাংপাড়া ওটা বাজার আছিল নি? জি, জি। বাজার একটা আছে। হগু উঠায় গিয়া হগু অই গেছে এতিমগঞ্জ। জি, জি, জি। বুঝছি, বুঝছি। না, ইটা হাজার। বাজারো মানুষ কম লাগে, কারণ কিতা? অগ্রহায়ণ মাসো কম থাকে নি? চাচা, বাড়ি কুনানো বা, চাচা? এতিমগঞ্জ নি? ইটা চাচা, চাচা, যাও কিতা দে? বাজারো দোকান উকান আছে নি আপনার? না বাবা। কেনে বাইরে রাখলা না কেনে? মানুষর দোকান আছে, জানিয়া রাখি। সব গুণ বেটার মাত শুনরায় নি? কত দোকান আমার দেশর আছে, হকলে রাখি। আপনার যখন ই গাঁওত, তে তো আপনার দুইটা থাকতো আছে। না, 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 না। আমরা এলাকা পাড়া। বাকি নিয়া বাড়ি পাঠাই দিলাম। ওর লাগি করছি না, বুঝছো নি? বাকি নিয়া আর গাড়ি লই না, চাকা নষ্ট করিলায়। মেঘে ফেকে। ফেকে নষ্ট করিলা, লইন না। আর দোকান দিরা না, বাকি নিয়া বাড়িত পাঠাই দেবো। ও, বাড়িত পাঠাই দেবো, ওখান লাগি দেবো। পুরানা কথা হুনছি রে বহুত দিন পরে। বাকি বাজার পাঠাই নি আপনি। যাই হোক, এতিমগঞ্জ বাজার আসলে আপনারা দেখউক্কা, খুবই সুন্দর বাজার, অনেক লম্বা বাজার এবং ভিতরে ভিতরে গল্লি আছে। আমরা, আপনারা অনেকেউ চাইছইন দেখাইতাম, তবে চমৎকার লাগে বাজারর যে সবজি বাজারটা যে রাস্তার সাইডে দিয়া আছে, খুবই সুন্দরভাবে তারা সারিবদ্ধভাবে রাখছইন। আমরারে প্রায় আপনারা কইন যে দেখাইবার লাগি, আমরা অউ ধারাবাহিকতা আজকে দেখাইরাম। চাচা, চাচি ভালা আছইন নি তে? ও, বাজারো আইতে তো তুই আইছি রে বাবা, এখন তোর খবর পাইতাম না। এখন ঠান্ডা লাগি গেছে, ঠান্ডার কাপড় আছে তো, না নি? তাও থাকি। আচ্ছা, রে বাবা, শোনা। নদীত তুকানি দিছে। নদীত কিলা বেটা, নদীত তো কাপড় শুকাইন না। ও, রোদিত দিছে। রোদিত দিছে রে বাবা। আপনার এইন ভালা আছইন নি তে? কল্লা দি কইলা দেখি, মুখ দি কউক্কা। ভালা আছইন নি? শরম পাইলা না কিতা বেটা জিগাই? আচ্ছা, রে বসো না। আরে, না, চাচা তো আমার লগে চাচা পড়ে যান না, দাদা, দাদা, লগে পাল্টাই দিতাম নি? লগে পাল্টাই দিতাম নি? চাচা, শিয়ান থাকতে মনে কয় খুব, মানে, কিতা কইন বা? শিয়ান থাকতে মনে কয় কিতা আছলা? খুব অশৃঙ্খলা আছলা। ও রসিক আছলা, রসিক। আচ্ছা, আচ্ছা, যাই হোক। চাচার এখনো বুঝা যার, রসিক এখনো আছইন চাচা। চাচা, হউর বাড়ি কুনানো? মানে আমার নানা বাড়ি, আপনার হউর বাড়ি কুনানো? ও, আমার মামুর বাড়ি। ও। আপনার মামুর ঘরো? মামুর ঘরো? মামুর ঘরো নি? কখান করছিলা বিয়া কলতায়? মাশাআল্লাহ, মাশাআল্লাহ। এখানো করছইন। বয়স কত অইছে স্যার? বর্তমানে 72 রানিং। 72 রানিং নি? মাশাআল্লাহ, সুস্থ আছইন তো? আলহামদুলিল্লাহ। আল্লায় সব সময় সুস্থ রাখউক, আর ওলা মজা থাকউক মুখো। আমরা যেন মাঝে মাঝে দেখা পাই আর ওলা মজা করতাম পারি। ইনশাআল্লাহ, ওখান থেকে দোয়া করি। ওকে, আসসালামু আলাইকুম। কোন চ্যানেল ভাই? সিলেটের ম্যাগাজিন ইউটিউবো। প্রিয় দর্শক, আমরা আসলে খুব মজা করলাম। আপনারা লগে থাকউক্কা, আমরা আরো দেখাই। কিতা? কিতা বা? দিনপাত ভালা যার নি? শীতর কাপড় কই? শীতর কাপড় কই? আছে নি? আচ্ছা, যাও। না, না, আছে, আছে। আছে। যাই হোক, আপনারা দেখউক্কা, আমরা দেখাই আপনারারে এক নজরে হেতিমগঞ্জ বাজার। হেতিমগঞ্জ বাজার থাকি আমরা যে ভিডিও দিরাম, আশা করি ভালা লাগবো। চাচা তো আর আছইন। চাচা, ব্যবসা কিলা চলের বা? কিলা চলের? ইটা চলের না নি? কেনে, কাস্টমার নাই? তা মূলা কিতা লোকাল নি না লইয়া আনছইন? লইয়া আনছইন নি? লোকাল মূলা নি? যাই হোক, আজান পড়ি গেছে, আপনারা দেখউক্কা, আমরা মাততাম না, আজান পড়ি গেছে, আজানর দৃশ্য পরে আমরা মাতমু। الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، الله أكبر. لا إله إلا الله. যাই হোক, পবিত্র মাগরিবের আজান শেষ হয়েছে। আমরা শর্ট করে আপনাদেরকে হেতিমগঞ্জ বাজার দেখানোর চেষ্টা করছি, সাথে থাকুন। ভাই, ব্যবসা কিলা অর আপনার? ভালো, ভালো। বালা? ইটা কুন জাগা থাকি আনইন সবজি? কাঁচা বাজার। কুন, সিলেট কাঁচা বাজার নি? দাম কিতা সবজির এখন? দাম বাইলে আছে আপনার। উরি কত করি? উরি বেশি 35। 35 টেকা নি মাত্র? জি। ইটা সস্তা লাগে। জি, জি। আর লবি? পাতাকপি নি? লবি, লবি? লবি 40 টেকা। আর এগু? এগু 35। 35। আর ইটার নাম কিতা? এগু ওলকপি। ওলকপি কত করি? 35 টেকা, 40 টেকা। তো দেখা যায়, সবতার দাম লামি গেছে না, ইটা 50-র নিচে আইছে নি? জি। আচ্ছা, আচ্ছা, যাই হোক। তো এখন কিতা দাম সস্তা অওয়ার সময় নি? সস্তা অওয়ার সময়। আর বাড়বো নি এখন? জি না, জি না। আরো লামবো নি? এ লামবো। কাস্টমার আছইন নি? হেতিমগঞ্জ বাজার কাস্টমার কম না কিতা? কম, সামান্য কম, ব্যবসা কম। কিতার লাগি? কুন বাজার? রাখালগঞ্জ বাজার। রাখালগঞ্জ বাজার চললে কিতা ইনো মানুষ কম অয় না কিতা? তে আপনারার বাজার কিবারে? আমরা তো রেগুলার। প্রতিদিনও চলে নি? এই যে অবস্থা বাজারো দেখলাম, কাস্টমার তো নাই দেখি। কারণ ইতা অত সবজি আর কাস্টমার কম, ইতা চলে নি না কিতা? চলে। কুন সময় মানুষ বেশি অইন? হ্যাঁ? মানুষ অইন নি? এটা আমরা মনে হয় আগে স্টার্ট দিলাইছি না কিনা? সন্ধ্যার পরে স্টার্ট দিলে মনে হয় কিছু মানুষ পাইলাম মনে হয়। যাই হোক, দেখউক্কা, তারপরও এক নজরে হেতিমগঞ্জ বাজার, বিশাল একটা বাজার। আর পূবালী ব্যাংক লিমিটেড, পূবালী ব্যাংকর শাখা আছে। ও, দেখলাম, এটা কিতা? South east bank. Bank কয়টা আছে আপনার এখানো? আছে অগ্রণী bank, south bank, Pubali ব্যাংক, তিনটা। তিনটা শাখা, তিনটা ব্যাংকর শাখা আছে। চাইরটা আছে নি? ব্র্যাক ব্যাংকও আছে। যাই হোক, তাইলে তো হেতিমগঞ্জ আর ছোটো রইছে না, বহুত বড় অই গেছে। চাইরটা ব্রাঞ্চ আছে ব্যাংকর। ও, আরোটা বার অই গেছে এখন। পাঁচটা নি? তে তো আজ মোটামুটি সব তো পাচ্ছে। টিএমএসও আছে, আয়শাও আছে, গ্রামীণও আছে। কসমে? মানে এলাকাত সব তো আছে? আচ্ছা, আচ্ছা, ভালা হসপিটাল আছে নি? হসপিটাল নাই। যাই হোক, আপনারা দেখউক্কা হেতিমগঞ্জ বাজার, আমরা হেতিমগঞ্জ বাজারর কিছু দৃশ্য দেখাইরাম। আপনারা অনেকেই আমরারে বহুত দিন থাকি জানাইরা যে দেখাইবার লাগি, আমরা দেখাই আপনারারে, আপনারা লগে থাকউক্কা আর উপভোগ করউক্কা। এগু আমরার ইউটিউব চ্যানেল সিলেটর ম্যাগাজিন। আচ্ছা, আচ্ছা। YouTube channel. আচ্ছা, ইউটিউব চ্যানেল। হয়, আমরা লাইভ চলে, লাইভ। অনেক সুন্দর সুন্দর মেডিকেল হল আছে, মানে ফার্মেসি যেগুলো আছে। ফার্মেসি হলগুলো। লামাইলিছি তা। এটা কইবার আগে লামাইলিছি, নু? হয়। আর কুটুই ভাই, আর আমার সেলফি তুলে। না, না, ঠেং দেখাইরাম, ঠেং দেখাইরাম না তো। ও, ঠেং লেখা দিবা? কোন ঠেং? না বা, চাচা, শরম দিও না বা। না বা। বিয়াও করতে পারেন না, ও ঠেং করতে, ও ঠেংখান দেখাও তারা, এইটুকু কথা দেখাও। কিতা বিয়া করছো না নি? আর বেটি দিলা না মাইনষে ঠেং বাটতে। বেটায় না বিয়া করি ছাড়িচ্ছইন। ঠেং এখান বাটতে যায়, বেটি দিলা না মাইনষে। আচ্ছা নি। যাই হোক, আমরা আপনারারে দেখাইলাম শর্টে, শর্ট করি একটু দেখানির চেষ্টা করিয়ার। লগে থাকউক্কা, উপভোগ করউক্কা হেতিমগঞ্জ বাজার, হেতিমগঞ্জর দি cure dental care এবং সুন্দর একটা মার্কেট, বড় মার্কেট। কই যাইতা আপনে? গাড়ি চালাইন নি? আচ্ছা, আচ্ছা। কই মারইন টিফিন থাকি? হ্যাঁ? টাউনো কত ভাড়া ইন থাকি? কদমতলি নি? মানে 20 টেকা করি। হেতিমগঞ্জর উন্নতি অইছে না অবনতি অইছে? বাজারর উন্নতি অইছে না নি? কেনে? কিতা কবা উন্নতি অইছে না? উন্নতি তো অইছে দেখি। বাক্কা সুন্দর লাগে না নি বা? হ্যাঁ? কত, মুরব্বি কিতা খবর? ভালা আছইন নি? ঠান্ডা লাগি গেল নি আগুয়ান না কিতা? অত সকাল থাকি জ্যাকেট পিন্দিলা? কিতা আছর অক্ত পিন্দা বারই গেছিলা না কিতা? না আরো আগে? জ্যাকেট পিন্দিয়া নি? আচ্ছা, তে বুঝা গেল শীত আইছে। ও দেখো, ই রোড কেমেদি গেছে ওটা? ঢাকা দক্ষিণ ফাড়ি রোড নি এটা? হ্যাঁ, ইন থাকি কত কিলোমিটার ঢাকা দক্ষিণ? CNG station. আপনারা দেখউক্কা, হেতিমগঞ্জ পয়েন্ট। ইটা কই গেছে রাস্তা ওটা? গাংপার নি? কতখান দূর অই? এগু অইলো গি ফাড়ি রাস্তা, সিলেট থাকি ঢাকা দক্ষিণ যাইতে অইলে ভাই ফাড়ি রাস্তা যাইতে অয়। ও রাস্তা। আমরা শর্ট করি দেখাইরাম আপনারারে হেতিমগঞ্জর এরিয়া। স্পোর্টসর দোকান না, এটা ইলেকট্রিকর দোকান। অন থাকি সিলেট যায়, মধুবন মিষ্টিঘর আছে। আপনারা দেখো, আমরা ও সাইডে যাইমু। এটা গাংপারর রাস্তা, হেতিমগঞ্জ। এটা টাওয়ার, মসজিদ। ইটা মার্কেটর নাম কিতা? আলিফ। যাই হোক, আপনারা দেখউক্কা, সুন্দর একটা মার্কেট আছে, আমরা এটা আপনারা দেখানোর চেষ্টা করলাম। হেতিমগঞ্জ ব্যাংক শাখা, বিভিন্ন দোকান দেখার। এক নজরে আমরা যতটুকু সম্ভব হয় দেখার চেষ্টা করি, লগে থাকলে দেখতা পারবা। এখানো অইলো গি পানর দোকান, সবজির দোকান, সুপারির দোকান, সবটার দোকান। সন্ধ্যার সময় খুবই ভালা লাগে। চাচা, পানর দাম বেশি না কম বা অখন? কম, কম। অখন কম কেনে? অখন তো বেশি অইতো, অখন তো পান নাই। হ্যাঁ? দাম বাড়ি যিবো নি? আচ্ছা, অখন কত করি চাটা ইতা বা খাইছিয়া? অখন খাইছিয়া 120 টাকা। খাইছিয়া? আর বাংলা? বাংলা 100 টাকা। 100 টাকা নি? সুপারির দাম বেশি না কম অইয়ে? সুপারি 500 টাকা। 500 টাকা কেজি নি? অগু? আর এগু দেশিটা? ও, হেটাও সমান। সমান অই গেছে নি হকলতায়? আচ্ছা। সমান। থাইল্যান্ডি। হেতিমগঞ্জর মাইনষে পান বেশি খাইন না কম খাইন? বেশি খাই। তুমি তো বেটা আস্তা এখান আনাইছো দেখি আধা খান। অখন তুমি যদি আধা খান খাও, চাইছো আধা খান খাইন, তে তো অনো হকলতা শেষ। দিনো 10 বার খাইলে 2 কেজি খাইয়া ফালাই দিবা। ও বেটা কইরা খাইয়া বুলে গজব। বেটা যে হুরুতাইন তো লাল চানাচুর খাইরা, বাসাও। তেরা নি? সিধা চানাচুর খাইরা বিজাটা। যাই হোক, হেতিমগঞ্জ বাজার আসলে চমৎকার সুন্দর একটা বাজার। যে দোকানগুলা আছে, তারা খুব সুন্দর সুন্দর এবং ফলর ব্যবসা চলে নি রে ভাই সাহেব? কেমন চলে ফল? ঠান্ডার মাঝে মাঝে ফল খাইন নি? আচ্ছা, অখন তো ফলর সিজন না নি? হ্যাঁ। কিতা খবর? পান হস্তা বুলে বেচিলিরায় তুমি? অনো চাচায় কইলা একবারে মাগনা দিলাইরায়, কিন্তু বুঝলাম না কিতা বিষয়। হ্যাঁ, ইতা কাঁচাগুয়া কত করি? কাঁচাগুয়া ইটা 30 টাকা গা। গা হিসাবে নি, 30 টাকা গা নি? বালা নি না পচা ভিতরে? বালা নি? আর উপরে কিতা ইতা বিষ নি? হ্যাঁ? দেখিয়া শুনিয়া বিষ খায় মানষে, ওলা চিন্তা করো। সাদা আর কড়া, মাইক কিতা কিতা? মোমো। কত করি মোমো? 15 টাকা পিস। ইতা কত বা কমলা? এগু চায়না নি? 120 টাকা। তিন আলি টাকা না চাইর আলি? আঙ্গুর কত করি? অখন কিতা সিজন নি আঙ্গুরর আর জোর? শেষ। অখন কিতার সিজন? কমলা? সাদাটা আইবো নি অখন? অখন সিজন কিতার? কমলার সিজন নি না? দাম অখন বাড়বো না কমবো? অখন কমি আইবো। কেমন চলে আপনারার হেতিমগঞ্জ বাজারো? মোটামুটি চলে না নি? খুব সুন্দর সুন্দর ফল আপনারা হেতিমগঞ্জ বাজারো দেখরা। আমরা এক নজরে দেখানির চেষ্টা করিয়ার, আপনারা লগে থাকউক্কা। সবজির দোকান তো শুরু করছিলাম, ও তো খোলা হুটকির দোকান। চাচা, ইতা হুটকির দোকান নি বা? আচ্ছা, রবো শোনা। খোলা কেনে তে? এমনে জোন আইনি, স্থায়ী দোকান নায় নি? অস্থায়ী নি? চলে নি তে ইতা? কষ্ট করি খাইরা। শুটকির দাম অখন বেশি না কম, চাচা? শুটকির দাম তো অখন কম। কমছে নি দাম? কমছে। এগুলো আয়নার লাখান লাগে, এগুলো কিতা? এগুলো আয়নার লাখান লাগে, এগুলো ফেরো করে গ্লাস ফিটিং করা। এগুলো কিতা এগুলো? এগুলো সুন্দরী মাছ। বাবা রে, তুমিও রে ফুত, আয়নার মাঝে গ্লাস ফিটিং, তুমিও তো যে সুন্দর মাতলায়। এগুলো সামুদ্রিক মাছ বা। এগুলো আয়নার মাঝে গ্লাস ফিটিং করা। Glass fitting. মাই গো মাই। আচ্ছা, আচ্ছা, আর এগুলো কিতা? আয়নার মাঝে না, খেরর ঘরো কইছি গ্লাস ফিটিং। ও, খেরর ঘরো নি? জি অয়। আয়নার মাঝে কইছো না নি? আয়নাত কইছি না, কইছি খেরর ঘরো গ্লাস ফিটিং করা। ও, আয়নার নাম তো গ্লাস না নি? গ্লাস, জি অয়। যে কিতা, এগু সেলা কত করি অখন? সেলা পাতা 50 টাকা মাত্র, বেশি নায়। কেজি নি? শ। 150, আর কেজি কত অয়? কেজি 500 টাকা। 50 টাকা শ অইলে কেজি 500, ওটা কইরা বেশি নায়। ওটা তো গরম চা খাইরা ঠান্ডা মাঝে শরীর গরম অই গেছে। করবা, অভাব, রাষ্ট্র অভাব নয়। আচ্ছা। যাই হোক, ওটা পাইকারি দোকান, এতিমগঞ্জর সেরা দোকান। একবারে। ও দেখো, মাল ও মাত্র যতই ফাড়িয়া আনা অইছে, গাছ থাকি আনছো নি? জি, গাছ থাকি। চাকু কেনে তে ইখানো? মানে, এমনি কাটতে সময় কি হকলতা লই গেছিলাম, ওনা আলগাই। আচ্ছা নি। ওখান দিয়ে আলগাই। ইটা কত করি পিস না কেজি? কেজি। কেজি কত? 25 টাকা। মাত্র 25 টাকা কেজি নি? শিওর নি না আন্তাজি কইলে? আন্তাজি না, 25। একটু বালা কাস্টমার অইলে আর কি 35, 30। 35, 30, ও গেলা জাগাত। জি, ও বাগাত। ও জাগাত গেছইন বাদর ঠেলায়, পয়লা গেছইন না। আচ্ছা, যো কিতা, অখন তরকারির দাম বেশি না কম? একবারে অল্প দামে বিক্রি অয়। লগে কিতা কলা ফ্রি দেও না কিতা, না কিতা? না, কিনা বাদে কি একটা করি ফ্রি দেও। তে ঠিক অইতো পারে, কারণ কলার সবজির দোকানো তো কলা জীবনে দেখছি না, কলা দেখলাম। মিষ্টি করি, মিষ্টি করি একটা কলা খাই। ও, আচ্ছা। সবজির দোকানো কলা, মূলা কত করি? মূলা 25। মানষে মূলা দেয় কত কষ্ট করি মানষরে, আর বেটায় 25 টাকা টেকা দি মূলা দেয় মানষরে। মানষে নু কয় রে ভাই, তোরে মূলা দিমু আজকে। তে এই টেকা দি মুলা নিয়া বিপদো পড়তো নি? হ্যাঁ? পাইকারি দোকান। 113 নম্বর গল্লির দোকান আছে। ওগু নি? পাইকারি, জি। 113 নম্বর দোকান। এগু কোন দেশি মুলা? এটা আপনার লোকাল মুলা। লোকাল মুলা। বাজারি। চুকর বাজারি নি? ইটা কত করি পড়ে, পিস না আলি? এটা কেজি আনা পড়ে। কত করি? কয়টা কেজি হয়? তিনটে হয়ে যায়। মানে পাতা উতা লাগাইয়া নি? জি, পাতা লাগাই। পাতা তো খাইত না মানষে। অর্ধেক খাইলা মানষে, অর্ধেক গরু। গরুর লাগিও কিনা লাগে নি? ওই অর্ধেক গরুর লাগে। যার গরু নাই, তারা কিতা করতা? আর অন্য গরু দিতা আটি, হেল্প করতা, আর কোনো গরু নেই। ই বাড়িত তো নাই গরু, ই গাঁওত তো নাই, তো কিতা করতা? আর গ্রামো গিয়া দিতা আটিয়া। মানে দিতে অইবো? দিতে অইবো, না দিলে তো নষ্ট অইবো। বাবা রে, তুমিও কামলা। অপচয় করি দেওয়াও লাগবো, অপচয় করতায় না। এই গাঁওত না থাকলে গরু আরক গাঁওত নিচ্ছে। এক কাপ চা খাইলাম। হয়, এক কাপ চা খাইলাম, এক কাপ চা খাওয়াইতো তোমার। চা খাইতা নি? আরে, এক কাপ চা না রে বা, আমি, চাচা, আমি চা খাইতাম নায়। চা খাইতা নায় নি? না, একটা গান গাইলাও তুমি। আমি তো গান গাওয়া জানি না। জানো না নি? রসর মাত মাততা পারো, বেটা, গান পারতায় না কেনে? অসুবিধা না, গান গাইলাম অনেক। কোনো অসুবিধা নাই। ও, না, এখন একটু সমস্যা, এখন না। বুঝছি আমি। এখন প্রবলেম আছে। সিলেটের magazine YouTube channel, ইউটিউবো লাইভ চলের। তোমারে রে বা মাতাইলাম মানে, আমি তুমি বেজার অইয়া বই থাকছো, আমি আইরাম না করি। হ্যাঁ? সিলেটের magazine YouTube channel, ইউটিউবো। ভালা আছইন তো? চলের নি ব্যবসা? মান্দা চলের নি? এর লাগি বুঝছি আমি মন বেজার তোমার। ভাইবে মনে হয় আইজ কুন্তা কইছইন নিবার লাগি। নেওয়া যায় না নি? যাওয়াও লাগে। আচ্ছা, আচ্ছা, তে তো ঠিক আছে, তে তো ভাবি মায়া করবা। খেয়াল করি লইয়া যাইও ভাবির অর্ডার পালন করিয়া। কোনানো বাড়ি? রফিপুর। এটা কোনানো পড়ছে? মানে আমার ওবায়দি। এগু বুলে আপনার ওবায়দি ওগুলো। বুঝছো নি বা চাচা? এগু আপনার ওই লাল ফুলর ওবায়। আচ্ছা রে, ওই না। চলউক, আসলে এতিমগঞ্জ বাজার খুবই সুন্দর। আমরা বেশ কিছুদিন থাকি দেখাইতাম, দেখাইতাম চিন্তা করি আজকে একটু দেখাইলাম। চাচা ডিম না তুকু, চাচা ডিমর আলি কত করি? ডিমর আলি ফার্মর ডিম বেশি 38 টাকা। অখন কুলো কটা? ও, একলা আছো অখন। ফার্মর ডিম কত? 33 টাকা। 33 টাকা নি? ওগু নি ফার্ম? আর ওটা ফার্ম, সাদা ফার্ম। সাদা ফার্ম, আর এগু? এগু সোনালি। সোনালি ডিমও সুন্দর করি পারে নি বা? এগু কত করি? এগু ওলা 45, 50, 42। আর ইটা আঁশ নি? জি, আঁশ। কত করি আঁশ? 50 টাকা। 50 টাকা। ইটা মনে হয় কোয়েল পাখি। গুড়ার না কিতা? কোয়েল পাখি। ও আচ্ছা। কোয়েল নি? কোয়েল পাখি। আমি আর হারা জীবন শুনছি গুড়া ডিম পাড়ে, এখন দেখি। জি, এখন গুড়ায় পাড়া বন্ধ করি লইছে, এটা এখন কোয়েল পাখি পাড়ে। পাখি পাড়ে। কত করি? 10 টাকা। এগুলো তো কম কেন, এত সুন্দর সুন্দর ডিম। এগুলো সাইজ ছোট হয়ে যায়। কালার ওটা কতটা দেখা যায়, রং কতটা হয়? চিত্রা মাছ। যা, কেমন চলে এখন ডিম? চলে ওলা মোটামুটি কোনো সুরত। ডিমর দাম আছে নি এখন? জি। ইটা বাড়িত নাই নি ফার্মে ওটা আপনার? বাড়িত নাই। ইটা আমরা ওলা চাচি আছইন নি? আছইন, সব আছইন। আচ্ছা, না, এটা ডিমও না, তো না, না, চাইছে না, চাইছে না। কই চাইছে মুরগ পালইন না নি? মুরগ পালা বন্ধ করি দিছে। বন্ধ করি দিছে। আচ্ছা, আর ওই শোনা, তে আর কিতা করবো, ঠিক আছে? না, চাচা এখন নামাজ পড়ি আইছইন, আমার মাতাইবা কেমনে? মাতাইতাম নি? চাচা, বই যাও রে, তারা কইরা মাতাইতাম বুলে। বই যাও। লুঙ্গি বেশি শক্ত করি পিন্দা লাগতো নায়। আমরা দূর থাকি তুললিমু। জি না। কলা তো শীতর সময় চলে কম, তবে খুব সুন্দর সুন্দর। ইটা চাচা বড়, ইটা লাল কলা পাইলা কই? ও তো পাইলাম, বালা দিলা। হ্যাঁ? এ কোন জাগার কলা? টাউনর নি? মা, ও বেটা, মন বেজার, বাস, আপনার মাথায় এবার। না, মন বেজার বেটা। চাচা বেজার নি বা? তে আমার বা চাইয়া মাতো রে বা, ইতা করো কেনে? আমি আমার মনটা খারাপ করিলিলাই রে বা এখন। ও মেহমান মানুষ আইলে একটু চাইয়া মাতা লাগে। আর নাইলে বুঝা যায় কিলা কিলা লাগে। ব্যবসা কেমন? কলা কিতা ব্যবসা কমি গেছে নি এখন? কমি গেছে। না চলের? ও তো আল্লাহর মর্জি যা আছে। কি জাত, কি জাত কলা আছে আপনার গেছে? এক জাতও আছে। কি জাত? চাম্পা আছে। আর কোনটা নাই নি? আর কোনটা নাই। ও দেখি সবরি কলা না কিতা এটা? এটা চাম্পা, সব। সব চাম্পা নি? এটা মুটানো লাগে, গাবুড়ার লাগান। ও আছে মুটায়, হুরুয়ে, হকলতায় বড়, সব চাম্পা। আমি বুঝলাম না, ও বা, ও মুরব্বি বেটা। এই না, চাম্পা, সারা জীবন শুনলাম মানষর নাম থাকে চাম্পা, অখন কলার নাম বুলে চাম্পা। ইখান বেটা হাছা কইরা না মিছা কইরা? কিতা বা, ইখান হাছা কইরা, মিছা কইরা? এ জাতর নাম কইরা আর কি। চাম্পা নি? জি অয়। আচ্ছা রে, শুনা, তুমরার বাজারো আইছি, তুমরা যদি মিছাও মাতিলাও, তে আমার কিচ্ছু করার নাই। আর আজ ইখান চাম্পা বুয়াই, চাম্পা আফা, চাম্পা বিবি। ও, হুনি কলার নামও বুলে চাম্পা। হ্যাঁ? এরপরে তো ফুলর নাম তো আছে চম্পা, চামেলি, বেলি। চম্পা? ফুলর নাম তো চম্পা, চামেলি, বেলি। ওগুলো তো আছে না। বাবারে, তুমরার লগে আমি পারতাম না, আমি তো হরি যাওয়া দরকার। না বেটা, বেজার না, চাচাইন্তর মাত শুনিয়া খুশি আছে। তাই ইটা গাছর, নিজর গাছর কলা, হ্যাঁ? এই দুই ছড়ি দেখিয়া বুঝা যায় নিজর গাছর ইটা। পয়সাও যাউক নেউক্কা না, অসুবিধা দেখাইরা। আর ইনো আরোটা কারণ আছে, কলার একটা ঘ্রাণ আছে, ঠিক আছে না নি? কলা বেচা ইম্পর্টেন্ট না, ঘ্রাণটা দেওয়া ইম্পর্টেন্ট মানষরে। ঘ্রাণর টানে গুয়া বেচতা পারবা, কাস্টমার আইবো, ঠিক আছে না নি? পচার বড়ি যেলা বাইন গাঙ্গো, পচা ফালাইয়া মাছ আনইন, ও বাটা কি? কয়েকবার দেওয়া লাগে। কলা গন্ধ ছাড়ে না, গতরর লগে মিশি যায় না, রক্তর লগে মিশি যায়। আচ্ছা রে, শুনা, বাক্কা মাতলাম। অয়, জি অয়। ইগু কিতা বা? পেঁপে নি? ইগু মনে হয় খাঁটি গাছর। গাছর পেঁপে মনে হয়। মাজন নাই, ক্যাশ লইয়া গেলা গি নি? ক্যাশ লইয়া আইতা আছলা, ক্যাশ তুলা দিলে লাগি গাও। হ্যাঁ? বিস্কুটর দোকান, লোকাল বিস্কুট, খোলা বিস্কুট। কত করি বিস্কুট বেচইন আপনে? কত করি বেচইন? ভাই, বিস্কুটর কেজি 100 টেকা ভাই। ইটা কুন জাগা থাকি আনইন ইটা? এই বিস্কুটটা আপনার লাউয়াই থাকি। ও, সিলেট লাউয়াই থাকি নি? জি ভাই। 100 টেকা কেজি, মানে খোলা বিস্কুটটা অনেকে নেইন। খুব ভালা বিস্কুট, সব জাতর বিস্কুট আছে। না, খাইমু ভাই বাদে। বাদে খাইমু। বহুত আইটেম আছে না নি আপনার কাছে? প্রায় 21 জাতর আইটেম আছে আমার। হয়, আমরা হেতিমগঞ্জ মসজিদর সামনে দেখাইরাম, আমরা ভাইসাবর 21টা আইটেম আছে বিস্কুটর। যেটা লাগে কুটুমবাড়ি নিলেন তার এক বস্তা লইয়া থাকে, আর 200-300 টেকা দিলে। ওই বড় নিতে এক বস্তা নিলে কিন্তু খুব ভালা না নি? ভালা কিন্তু একবারে সবর হয়ে যাবে। না, না, বিয়া করিয়া আরছইন, বয়স কত জানা নি? ই কিতা কওয়া? আমি আর কই বিয়া করলিছইন, ভাইসাব লাগের তো 6 ফুট তার বাপ অইবা। তাইন আপনার প্রথম ছেলে আমার। ও বড় ছেলে নি? আচ্ছা, বাস্তাই সিংলা বড় অইগেলো লাগে। জি না, আমার ছেলের আঙ্গটা একটু মোটা আর কি। মানে পয়লা তরফর নি? জি ভাই। পয়লা তরফর? পয়লা তরফর। আর ফুয়ানু আপনার বেদিশার লাখান লাগে না কিতা? বাপর লগে ঢং করা যায়। জি না, এটা ঢং করা না, আপনার একটু আমোদ করা, এখানে সব আইসইন দেখা। এর লাগি আমোদ ফুর্তি করা। আচ্ছা, আচ্ছা, আমোদ ফুর্তি করা। বাজারর বিশিষ্ট একজন মানুষ তো ইয়া জায়গা কিন্তু। কই? আপনি কিন্তু কেন লক্ষ্য করছেন না, করে দিয়ে জায়গা দেখো। না, না, চাচা ভালা নি বা? ভালা আছইন নি? ও বেটা নি বিশিষ্ট? বাজারর কিন্তু বহুত বড় বিশিষ্ট একজন মানুষ। আঙ্গুল দিয়া মাতরা নি তাইন? না, না, তাইন অত দূরই উবা, কও আঙ্গুল দিয়া মাতরা। এই তো আমি আঙ্গুল লাগাইছি। এই কইন আঙ্গুল দিয়া মাতরা আপনে? উবা করে তার পেটটা দেখো গা। দেখি বা, উবা, উবা। উবা আছে। উবা, উবা, উবা না। দেখো, দূর, দূর, উবা। আচ্ছা রে বা, উবাই যাও, ঠান্ডা। কিতা অইছে তাইনর পেট? পেট তো নাই তাইনর। খুব বাচ্চা পেট। পেটো বাচ্চা নি? বাচ্চা নাই। ও বেটা, ও বেটা। পেটো বুলে বাচ্চা দুগু অইলা, চিন্তা করো। বেটায় মানষর বাচ্চা, পেটো বাচ্চা অই গেলা। আরে বা, খালি উল্টা পাল্টা মাতো রে বা। হ্যাঁ? খাইমু রে ভাই, আরেকদিন আইলে ইনশাআল্লাহ। হ্যাঁ, অনেক সুন্দর সুন্দর উরি। চাচা, ইতা মনে হয় লোকাল উরি, না নি? ইতা কত করি বেচরা? লোকাল উরি, মনে করো নিজর গাছর ধরিলতা পারেন, আশপাশর উরি, 100 টেকা কেজি। আর লাই পাতা, হইরো পাতা, ইতা তো বার অই গেছে অখন। চলে নি বিস্কুট? শীতর দিনো কিতা লাড্ডু বেশি চলে নি? ইতা লাড্ডু কয় না নি? না কিতা কয়? লেখা কিতা? Varieties food. যাই হোক, কোনটা চলে বেশি? সবগুলাও চলে। তো ইতা চলে না নি? ইতা কত করি প্যাকেট? ইটা 25 টেকা বেশি। ওটা নিয়া বেটাইন্তে খাইতা, গুড়গুড়ি রাখবো, এর মানে 25 টেকা দিতা অইবো। দেখো ওলা। 25 টেকা দিয়ে আমি গাঁওয়ে খবর কইতে পারি না, তুই যা খাওয়ার দরকার কিনা। মানে খাইলে গাঁওয়ে খবর কইতা? গাঁওয়ে খবর কইতো, যে আমি খাইয়ার। খাইয়ার। মানে মিছিল শুরু অই যেত। জি, জি। ঠিক আছে, এগু থাকি আর গুটা আনরে বাবা, বাবা। এলার নাম বাবাজি। এগু থাকি মনে হয় ওগু মিছিল দিব বেশি নাকি? জি, এগু 60 টেকা প্যাকেট। প্যাকেট নি? ইয়া, এগু দাঁতত ভাঙবো নি এগু খাইলে? বড় আইতে পারেন, বারো ইয়া কামড়র লগে। কামড়র লগে বড় বারো আইবো নি? এর লাগি তো অইলো কি, ও যে কিতার চিরা কয় এটারে? চিরার লাড্ডু কয়। চিরার লাড্ডু কয় নি? আচ্ছা, আচ্ছা। কামরুর লগে বলে বড় আইতে পারে বারইয়া। যাই হোক, আমরা দেখাইরাম হেতিমগঞ্জ বাজারর, অনেক বড় বাজার। আসলে ইলা আস্তে আস্তে দেখাইলে হারা দিন যে, হারা রাইত যাইবো গি। শেষ অইতো নায়, না নি? বহুত বড় বাজার না নি? আমরা একদম শর্টে একটু দেখাইলাই আপনারারে। না চাচা, কিতা কইন, আল্লাহ রে বাবা, তোমার কষ্ট দিয়া লাভ নাই, খবরে বাবা। জি? না, ও দৌড়াইছে অখন। আগে খেয়াল করছি না, দেখা গেছে না। উড়ি রাখিছ বেশি বেটা, এর লাগি। ও, আচ্ছা, আচ্ছা। ব্যবসা অইছে নি? হাতকরা নি দেখি? ও, হাতকরা, হাতকরা দৌড়াইছে। মালটা না, হাতকরা না। মালটা নি? কোনটা মালটা? ওগুনি? ওইগু হাতকরা। ইয়া, হাতকরা কি ওর? ইগু গলা দেখা চুকা। না। চাচা হাতকরা, দূর, দূর, চাচা হাতকরা নাই, হাতকরা কত করি বেচরায়? হাতকরা বেশি দেয় না, 900 টেকা আলি। চাচারে একটু ধাক্কা মারো, যাই হোক, জাগা শুনটা ঘুমো মাত্রা, আমার তো বুঝতাম অইবো। ঘুমো, ঘুমো, চাচা, ঘুমো। ও, তে তো হিসাব ঠিক অইতো না রে বাবা, 900 টেকা আলি কইরা তুমি নিশ্চয়ই ঘুমো। ও পান খাইয়া কও রে বাবা, এবলা, এবলা আমার হুশ আইছে। হুশ আইছে। ও, চাচিয়ে, চাচিয়ে ফোন দিছলা নি আজকে? না রে, ও, আইজ তো ফোন দিলে না, কিতার লাগি আল্লাহ। চাচিও ঘুমো। হ্যাঁ, তে ঘুমো। চাচিও মনে হয় ঘুমো। টমেটো কত করি? টমেটো বেশি না, চাচা, মাত্র 60 টেকা। মাত্র 60 টেকা? 160 টেকা। দূর ওরা খালি বেড়া লাগে, ও কইলা 60 টেকা, অন 160 টেকা। ঝিঙ্গা, ঝিঙ্গা কত? আর ইটা কত কত? কত রে ও, ইটা আমার থাকি আরো শক্ত। তবে রে বাবা, তুমি একদিকে ভালা আছো, কোন দিকে কইতাম নি? তোমার বাড়ি গেছে। খালি মাইনষরে মুলা দিরা। তোমার বাড়ি গেছে। তুমি তো বাঁশও দিরায় না, মুলাও দিরায় না। যাই হোক, ভালা জিনিস দিরায়। ও একদিকে ভালা আছো। উড়ি কত করি? উড়ি কত কইতা আছে, এখন যে 300 টেকা তো বিক্রি করে। তোমার বাড়ি গেছে নি ভাই তো উড়ি? উড়ি বুলে 300 টেকা বেচের, বেটা, না রে গো, তুমি ঘুম থাকি উঠো আগে, বাদে আইমুনে। তুমি হজাগ ঘুমাইরায়, আর হজাগ যদি ঘুমো থাকে মানুষ, কোনো বান্দরে তো তুলা যায় না। হয়। নাগামরিচ, নাগামরিচ। নাগামরিচ তো একটা লোক। কোন বেটায়? পেটো বাচ্চা নি? না বা। কুত্তা কামড় মারছে না কিতা? না, না, মাইনষে কামড় মারি বাচ্চা। না, আগে হুনতাম, হুরু থাকতে মাইনষে কইতা, কুত্তা কামড় মারলে পেটো বাচ্চা অই যায়। হাছাও নি? ওই, ওই। দূর বেটা, তুমিও আমার লাগি বেহুত অই গেছো দেখা যায়। নাগামরিচ কত করি ইতা? ও নাগামরিচ। 60 টেকা আলি। তুই বাওয়াত দিলাইলে কেনে ইনো? দেখা যায় রে, তুমি ফুয়া বাওয়াত দিলাইছো, দেখা যায়। দিয়া দৌড়ে রবা দি। আমি মুরব্বি মাইনষরে জিগাইছি, কয় 60 টেকা আলি। কত চাচা? ওই মাজন দেখি। ও নি মাজন? ওই। বেটারে এখন ডিস্টার্ব করতাম নি, যে পান খাইরা। লগে বিষও কতখান, বিষ নায়, কড়া কতখান আছে। ও যাও। এর মাঝে চুনও কতখান পাত্তর। দেও বেটা ঘষা সুন্দর করি, কতখান রাখিও চাচির লাগি। আনা চাচিয়ে দেখবা ক্যামেরাত, দেখিয়া কইবা, হকল খাইলছো নি একলা। চাচা, নাগা লোকাল নি চাচা? ইটা লোকাল নি বা, নাগা? মাতলে তো বেটা তুমারে ডিস্টার্ব করলাম না, তুমি খাওয়ার মাঝে এখন ডিস্টার্ব করে নি মাই। ই হকলটি 10 টেকা বিকবো মনে কয় না কিতা? না, ওই দাদা, এটা তিরপুরি, এটা 40 টেকা আলি। 40 টেকা আলি নি? ওরে বাবা রে বাবা। বারিক বারিক বড়ই দূর, বড়ই লাগানো কটা। যাই হোক, আমরা হেতিমগঞ্জ বাজার, আপনারা দেখউক্কা সিলেট হেতিমগঞ্জ বাজারর। কিতা বা আছে, শীত করের নি? মুলা, মুলা কেমন দিরা মানষরে? মুলা তো বাবা এমনি দিয়া, এমনি খাই। পয়সা ছাড়া মুলা দিরা নি? আচ্ছা, মুলা মানষে টেকা দি কিনে নি বা? না, না, না। মানষে কয় না নি বুলে, "আই দিছে রে তোরে মুলা।" মানে, হ্যাঁ? ও, পয়সা দি নিয়া নি? কিওর পয়সা? আপনিও নিন না। মুলা নিয়া বিপদো পড়তাম নি? মুলা আর বাঁশ যে নিছে, ডায়েট শেষ। আমি বাঁশও খাইতাম চাই না, মুলাও খাইতাম চাই না। ও, দেও, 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 বেটা কিতা, কিতা গান করিছে। মুলা খাইলে বুলে ফাদইন, বেটা খাইয়া দেখছো নি জিগা যায়। কিতা বা আছা, মুলা খাইলে ফাদইন নি? বাবন কে বা? বাবন কে? খালি বাবার দিন তাই, দেখা যায়। বালা মানষর বাবন। দেখা যায় এবলা। মুলা খাইলে ফাদইন নি আছাউ? বাবা, ইটা কিডনি ঠান্ডা রাখে, বালা। বালা নি? হ্যাঁ। কিডনি ঠান্ডা রাখে নি? হ্যাঁ। আর উড়ি খাইলে? উড়ি খাইলে তো ঘুম অয়। ঘুম অয় নি? হ্যাঁ। ইগু কিতা? ইগু মরিচ খাইলে ঝাল লাগে। মরিচ না তো ইগু? হ্যাঁ। গাছ থাকি হুরিয়া লইয়া আইছো। ইনো গাছ অইবো নি, মাটিত না রইতা? মাটিত তো রইয়া আনলে আরাম পাইতা। কে? কে? কিতা বা? বুঝলাম না, তুমি বাবা তারাইলা এনে। বাবা তারাইয়া মুরব্বির লগে মাতিয়ার, তুমি বাবা তারাইলা, ঠিক করলা এনে। চা খাইতা নি? তা দেও। চাচা খাইলা, মনো কষ্ট নিও না, বেটা বুঝছে না, বাবন কইলিছে, ইতা বাদ দেও। ইতা মনো কষ্ট নিও না। না, আমি খাইতাম না বাবা, তুমি খাইলাও। ও, আমার চাচা দেও। ইগু বেউতা, ইগু আনতে দিত কারে দে, রান্না কারে দেও। এও ঢং করে। হয়। যাই হোক, আমরা হেতিমগঞ্জ বাজার, অনেক বড় বাজার, আমরা আসলে সব দেখাইতে সম্ভব অইতো নায়, একটু একটু দেখানোর চেষ্টা করি আর কি। খসখসা সবজি এবং, ভাই গো, অখন করো। খসখসা সবজি আছে, তরকারিগুলা খুবই সুন্দর সুন্দর। অনো অইলে ভালা লাগবো মিলে। অনো অইলো কি ঠিক আছে, বাস্ক অইলো কি স্টিলর। গ্লাসর। ও, গ্লাসর নি? ইস, খালি বেড়া লাগে রে বো। এগু বুলে গ্লাসর বাস্ক। দেখি আতাইয়া। ও বা, ঠিক আছে। এই গ্লাসও কেনে রাখলায়? গ্লাসও তো দেখছি মাইনষে বালা বালা জিনিস রাখে, dinner set, cup piece, ওটা রাখে। ইটা কেনে? গ্লাসও রাখছে, কই গুয়া সুন্দর থাকতো। গুয়া বাদ, গুয়া বাদ নি? মাইনষে খাইয়া আরাম পাইতো। কইছে আফা গুয়া বাদ নি? জি না। তে কালার বাড়াইবার লাগি গ্লাসও হারাইছইন, ইটা তো ঠিক নায়। জি না, কই ধুলা বালু পড়তো না করি। ও, ধুলা বালু, তে উপর করি রাখো। বাউন্ডারি দিয়া তো গেট খোলা, বাউন্ডারি দিয়া গেট খোলা রাখলে তো গরু এমনি হামাই দিব। এসে আত হারাইতে পারতো না, মাইনষে লইতে পারতো না। না, না, অখন তো কইলা ধুলা হামাইতো না, সারা দিলা বাউন্ডারি গেট খোলা, তে তো গরু এমনি হামাইবো। তে ই মাইনষরে ই বুঝ দিয়া লাভ আছে নি? তে তো উপরে ঘুরে রাখতা। ইটা খাটাটা কত করি কেজি? খাটাটা 400 টাকা কেজি। 400 টাকা, দাম বাড়ছে না কিতা? জি, বাড়ছে। আর এগু কত করি? শ? তো 40 টাকা শ। কয়টা শ হয়? ইয়া, 12 টাকা মানে এক গুয়া, এক গা গুয়ার দাম 40 টাকা। জি। ঠিক আছে। কথা 1 টাকায় এক গা মিলতো, আর 8 আনা গা মিলতো, ওলা। শিম কত করি রো ভাই সাহেব? ভালা আছইন নি আপনি? এগু কত লইছইন? 100। 100, ইটা লোকাল নি? ওই এলাকার নি? আচ্ছা, আলু দেখছি না, এই বাজারো কম দেখলাম না, আলু আপনার কাছে নাই, আলু কত করি? 80 টাকা। না, আলু 80 টাকা নি? ভাই, কত অইছে? ভাই সাহেব, কউক্কা, কউক্কা, কত অইছে? দর করিয়া। হ্যাঁ? ওই লাগে 30 টাকা। জি। আর ওই লাগে 50 টাকা, 50, 30, 80। 80, 90, 100। এগু 50 উপরে দিলাই নি দিবা। 5 কমাও রে ভাই, এখন মহামারী চাইরো ভাই। 45 টাকা দর। তোমাদের জেলার সংকট, আমরা ওলার সংকট। ফুরুখান লুকাইয়া বার করউক্কা। জি? লুকাইয়া বার করউক্কা, দেখিল। 10 টাকা বলে রাখিলিও যে 500 টি বাংলা দিবা। জি ভাই, ইনশাআল্লাহ। 10 টাকা বলে রাখ। বুঝছইন? জি, জি। এগুর নাম কিতা? ওগুর নাম কিতা ভাই সাহেব? কেরেলা। এগু কেরেলা গোসা গোসা দিছে। এগু কত করে কেজি? এগু কইছো না, 60 টাকা কইছো আমারে। 60 টাকা? এগু 60 টাকা নি কেজি? আচ্ছা, আমার কত অইছে? বাঁধাকপি 90 টাকা কেজি, বাঁধাকপি 50 টাকা কেজি, বাঁধাকপি 30 টাকা কেজি। সবটা মিলে ঠিক আছে তো হিসাব? ও, অন্য দিকে বড়া ছড়া চলে। চাচা, ইটা কিতা বা? এটা আপনার পিয়াজি। আমার পিয়াজি নি বেটা? বুঝলাম না, আমি আর কই খালি ইটাও কিতা রে বাবা, অখন দেখা যায় পিয়াজি। হ্যাঁ? এই আগ্নি, ইয়াল্লা, আগুন বায় যদি আত হামাই যায়, জ্বলি যিবো নু। যে বাটে দিরায়, যে রাস্তা এখান দিকে আগুনর, এটা আত হামানি সম্ভব না, খেয়াল করি দিও রে বাবা। মুরব্বি বালা নি? একবারে আল্লায় রাখছইন। তুমি কিতা কদু বেচরায় নি? কত করি কেজ? কেজি কত করি? কেজি না ভাই, তা পিস। পিস কত? কত 50 টাকা, 60 টাকা, 70 টাকা, 80 টাকা আছে। মানে, অনো মাঝে 80 টাকার কদু আছে নি? কোনটা? ও বড় যেগুন আছে। ইনো হকলটি বড় লাগে? জি না, ছোট আছে, বড় আছে। ও, ছোট বড় আছে নি বা? আচ্ছা, আচ্ছা, ইটা মুলা নি না খালি শাক? ইটা কিতা? ইটা পাতা। মুলা কইয়া বেচো না পাতা কইয়া বেচো? পাতাও কইয়া বেচি। মুলা কও না নি? কত করি বেচো ইটা? এটা তো 15 টাকা আটি। ও, পাতা আটি 15 টাকা নি? দেখো রে বসো না, পাতা বুলে 15 টাকা আটি, এলা বুঝো। তে মুলা কত করি আটি অইবো? মুলা 30 টাকা, 40 টাকা আলু। ইয়া মালিক, তে পারছি না রে তোমার লগে। পাতাও বিকে 15 টাকা আটি। বিস্কুট মনে হয় বিকের না ইয়াদ না নি? ইতাই খোল্লা সুজা করি রাখলা এখানে। ও যে খোল্লা, এ গর্দনাত যে তুমি ফাঁস লাগাই রাখিলায়। ইয়া, মানে, হকলে তো গর্দনাত ফাঁস লাগাইলো, বাতাস ঢুকতো না করিনি। তে তো ঠিকও আছে, ফাঁস লাগাইছে, বাতাস ঢুকতো না। যাই হোক, হকলে তো গর্দনাত। হয়, না, এন ব্যবসায়ী অইলে এন মাজন। লাল চা নি বেটা? ও, লাল চা খাইলে পেট বড় হয় নু? না, না, লাল চা খাইলে তো ভালা। পেট কমে নি? পেট কমে। কিলা কমে? পেট তো বড় অই গেছে দেখি। না, না, কমবো, কমাত লাগছে। কখন কমবো নি? জি, অখন। আচ্ছা, রবো শোনা। গাজর খাইও, গাজর খাইলে পেট কমবো। গাজর খাইলে তো টেকা দি নিজর গেছে মাল তো ইয়া তুমি বাদে কিনিয়া খাইরায় কেনে, ও দেখো চাই। ওটা খাইলে চর্বি কমবো। ও মূলা খাইবায়, না মূলা নায়, এগু কিতা বা, শশা নি? শশা, শশা। শশা আর কাঁচা খাইয়া ভালা যায়, দোয়াও লাগতো নায়। আও তো কাঁচা খাইতা, রান্দা লাগতো নায়। না, বাজারর স্বভাব তো অইলে তাইন চা খাইরা পেট কমাইতা। আমি কইলাম, নিজর গেছে মাল তো ইয়া তাইন টেকা দি খাইরা, ও দেখো। ওগু খাইতা, পেট কমতো, ওটা খাইতা, তাইন টেকা দি খাইরা। বাজারর স্বভাব আছে। কাঁচা বাজারর স্বভাব আছে। কাঁচা বাজারর স্বভাব নি। সৎ ইয়ালাই তো উবাতু। আনা তো ফুতার থাকলা, না, বওয়াত থাকলা আনে। হ্যাঁ, যাই হোক, সৎ হিসাব ভালা নিতে। আচ্ছা, ইনশাআল্লাহ, খাও, কাঁচা খাইলেও কাপড় ডিস্টার্ব করিলাম রে বা। না, ডিস্টার্ব না। বেজার অইছো নি? জি না, জি না। চাইও চাচিরে গিয়া কইবা যে চা খাইতে দিছে না ফুয়ায় গিয়া। চাচি ভালা আছইন নি তে? ভালা আছইন নি? তোমার চেইবার ভালা। ও দেখো। ও তো তাইলে হাত দিলাইছইন বাবাত। মাতাই হবায়, বাজাই হবায়, বাজে হবায়। বাজে হবায়। ইটা বড় সমস্যা। কুনটা কইতা নি আপনে, আউকা কিতা কইতা? এরপরেও করোনা ছাড়াইতাম পারিয়ার না ভাইসাব। বাজিয়া হবা। করোনা বেটি আবো জিন্দা। এবো জিন্দা নি? আবো জিন্দা। আগে গরুর মুখো দিতা হুফি, এখন মানষর মুখো হুফি। মা সালামা, ইয়া সালামা। মা সালামা, ইয়ালা, ফা, ইউফা, আনা কাইয়ুমা, ফা। ঠিক আছে, মানষর মুখো হুফা। আপনার খান কই? আমার খান নাই। লাগাও। লাগলে তো। লাগাও বা। নাই বা। লও বা এখান। আমার কাছে টেকা নাই। করোনা নিয়া আমাদের চাচির কাছে দিলাই ভাই। চাচিরে লাগতো না, চাচি তুমি তো বারা বারা দৌড়িবা, যাইবো কি করোনা লাগিয়া? না, না। চাচির কাছে যাইবো কি, আনতে থাকি যাইবো কি? হ্যাঁ। যাইতো না, ও আমার মুরব্বিরে কও এখান লাগাইতা। মুরব্বির আছে, ও ফুফা, দুঃখ, দুঃখ। ও মাথার ওটা অঙ্কা, মাথার ওগু আনিলিবা ওটা। ওলা। ফুফা লাগাই দাও। বাইর তো লাগতো না, মাফলার যখন আছে, লাগতো না। যাই হোক, আমরা এতিমগঞ্জ বাজার আছি, প্রিয় দর্শক, অখন দেখউক্কা, এনজয় করউক্কা এতিমগঞ্জ বাজার। আপনে আইছইন, এখনো আইছইন নি? কইয়া দেউক্কা তে কিতা মাততা? ও মাতাইরা কউক্কা। ই দোকান আপনার নি? নিজস্ব দোকান নি? হ্যাঁ? নিজস্ব দোকান। ই পাল্লা তাত তুলিলা কেনে তে আপনার? পাল্লা না, এটা বক্স। পাল্লা হইলো ওই যে। ও, ওখান নি পাল্লা? বক্স হাত তুইছে। কত করি গুয়ার কেজি? গুয়ার কেজি 450 টাকা। কোনটা 450 টাকা? অনো বেটা কইলা 600 টাকা, ইতা আপনে 450 কইলা, ইটা চুরি উরি করি আনইন নি ইতা? ইটা গুয়া চুরি করি না, তে? ইটা পয়সা দেখি। তে হনো কইলা 600 টাকা। ও গা, আপনে কইন 450 টাকা। কিতা বা মুরব্বি, আপনে লোক আছলা? হয়, আপনে কইন 450 টাকা, কারণ কিতা? বুঝার তো। আমার বাড়িত খাওয়া বেশি তো। এটা বিয়াও করছেন পাঁচটা। ও, তে এরকম ঘটনা অনো ফেস লাগছে। ও, অনো ফেস লাগাইল বিষয়টা, কেন বুঝতে পারছি না। আমরা তো এখান। এখান। কখান? এখান। না করলে কিতা অইলো নে? এখান আর কইরা কিতা করতা? ও, মাইনষে কয়, হবড়া করছো এখান, তুমি করছো এখান, কইতায় বুলে আমি করছিও না। বিয়া না করিয়া ঘুরাইলে মাইনষে বাড়িত তো জাগা দেয় না। কেনে? এই তো। কিতার লাগি? ওই বেটায় বিয়া করছে না, আরো মানুষ ভালা না। রাখা ঠিক না। ও বেটায় বিয়া করছে না রে, ও মানে মাইনষে বাড়িত জাগা দিন না? ও, বুঝছি। তা আপার পান কত করি? পান 80 টাকা বিড়া। বিড়া নি? আচ্ছা, আর ও তো ইনো হস্তা আছে অকলতা। আর ইটা কিতা? বিজানো গুয়া। ইটা কিতা? কাঁচা, কাঁচা গুয়া, কাঁচা। কাঁচা গুয়া নি? ইটা আপনে খাইন নি? আমি তো খাই না। গুয়াও খাই না, বিড়িও খাই না। ও আচ্ছা, আচ্ছা। ইটা কত করি কেজি? 400 টাকা। এগুন ভিজাইল কেনে? যে সময় 1 কেজি দিবা, 100 গ্রাম তো দিলাইবা পানিও। পানির পয়সা যে নিবা, পানির পয়সা যে নিবা। এই পানিরটা খালি রে বাবা, ঠকাঠকি রে বাবা। তুমি অউ কইলা বিয়া মাত্র এখান করছো বেটা, বেটা বেশি টেকার দরকার। তে তো তুমি যখন অত বালা, তে তখন হুকনাত রাখতায়। ও মুরব্বি বেটা, কুন্তা কও বেটারে। অখন দেখ, অখন বুঝা যায় তাইনরও বেশি টেকার দরকার। বুয়া দেখো পানিত ভিজাইয়া বেচরা। ঠকার জাগা। যারার দাঁত নাই, তারা নাই। কোন মুরব্বি? ও মুরব্বি। ও কিতা জিকাইতাম, কউক্কা। বেকারিটা কিলা চলে? বালা চলে না? চাচা, বেকারি আছে নি এখন? বেকারি মালিক। কোন বেকারি? এখন নাই, আমি আগে আসলাম। আগে আসলা, এখন নাই, খবর আছে? আমার ভাগনা, ও আমার লগে খালি লাগ, আপনার ওই যে লাগে খালি দেখলে। ভাগনা নি? জি, জি। সারা জীবন হুনলাম নানি লাগে, নাতি লাগে নানার লগে, এখন থাকি ভাগনাও লাগি যায়। ভাগনা আমার লগে লাগে, ওটা। বেদিশা ভাগনা মনে হয়। বেদিশা, এগু বেদিশা পাগল। পাগল নি? পাগল। ও। ভাগনা মারে না নি? যাই হোক, হেতিমগঞ্জ বাজার আপনারা দেখউক্কা, আমরা আপনারা একদম শর্ট করি দেখানির চেষ্টা করিয়ার। এক নজরে হেতিমগঞ্জ, খুব মজা করলাম, এনজয় করলাম। আমরা আর বেশি মাতাইতাম না, শেষ করিলিমু। আমরা জাস্ট মাছ বাজার একটু ঘুরমু, ঘুরিয়া দেখাইমু, এরপরে আমরা বিদায়। আমরা শুরু করছিলাম সন্ধ্যার আগে, আর অখন অই গেছে সন্ধ্যা, আন্ধার অই গেছে, অন্ধকার অই গেছে। তারপরেও আমরা একটু দেখাইলাম। কিতার ভাই সমস্যা? কুতার? ইগু ভাই চলের? জি অয়। আপনার চলের নি? লুঙ্গি পিন্দো, খুলি যার, লুঙ্গি খুলি যার। না, না, ক্যামেরাত দেখা যাইবো তো, পিন্দিলাইন। ও আচ্ছা, আচ্ছা ভাই, আমি ডরাইছি ভাই, ইজ্জতর বিষয় আছে ইখানো। ঠিক আছে না নি? কেমন চলের আপনার? খুব ভালা চলে। একবারে? সবজির দাম নামছে। অখন কত করি সর্বোচ্চ কেজি? সর্বোচ্চ 20 টাকা। কোনটা? 20 টাকা কোনটা? মূলা। মূলা কেজি 20 টাকা নি? জি। মূলা ওই তো 2.5 টাকা কেজি, তো না বুঝলা সর্বোচ্চ অইলো। কিতা হবা? 2.5 টাকা কেজি বেশি, আর খেতালর দাম 10 মানে সারর কেজি কত? সারর কেজি 16 টাকা। কামলার রুজ কত? সারর কেজি 16 টাকা। আর কামলার রুজ কত? 600 টাকা নি? অইলে কিতা অইলো? একদিনে কত? ওটা খেতাল মরি দিত নি। না, না, বাঁচতো, বাঁচতো। এ বাঁচতো অইলে তো এটা 50 টাকা কেজি বেচতো। আচ্ছা, রমেশ না। টাকা কেজি বিকে রে। তারপরে অখন অস্তা আছে না নি? ই টমেটো কিতা নয়া বার অইছে না আগর? না, নয়া। কত করি? গাঙ্গর সরর। কত করি লাগে এটা? খানিত খুব ভালা। এটা নিতে অইলে কত লাগবো 1 কেজি? 120। 120 লাগি যিবো নি? ও। খুব সুন্দর। আসলে হেতিমগঞ্জর সবজির বাজারটা খুব ভালা লাগছে, কারণ তরতাজা সবজি দেখা যায় এগুলা। এলাকার মাল নি, এলাকার মাল নি বেশি। বেশি এলাকা। এর লাগি আমার সবজি বাজারটা খুব পছন্দ লাগছে, সব তাজা তাজা, বুঝলেন? এই এগুলা মাছ বাজারর অবস্থা একটু দেখিলাই। মাছ বাজার, নদীর মাছ, বড় বড় মাছ। ভ্যারাইটিস চলের অউ দেখউক্কা, চুড়ি খানি, সানা সোনা, হোটেল মোটেল। জানা নি? হেতিমগঞ্জ মাছ। চাচা নি বা? বহুত দিন পরে দেখলাম, ভালা আছো নি? ইটা দুইটা বেচিলতায় নি? কত অইলে বেচা যাইবো? 600? ইটা ফার্মর মাছ নি? ফার্মর মাছ নি? কিতা বা ডর দেখাইলা, কিতা বুঝলাম না। তে চাচা অখন মাতইন না দেখি, আগে মাতলা যে। না বা, আমি মাছ না মারাম, বেটা কানে কানে কিতা কইলা গিয়া দেখো যাই। না, আমার লগে তো মাতছইন পয়লা, অখন তুমি ডর দেখাইলিছো গিয়া। অখন কইছইন নি তাইন? মাতো, মাতো, মাতো। দেখো চাই রে বা, তোমার লগে অস্ত্র আছে রে বা না, কিতা দেখাইছো তুমি, বুঝতাম অইবো। যাই হোক, সমস্যা নাই, আমি ঢং কররাম। আমি বেটার লগেও ঢং কররাম। অয়। যাই হোক, অউ দেখউক্কা মাছ, খুব সুন্দর সুন্দর মাছ। চাচা বেজার অইছো নি? না, ঠিক আছে, আমার চাচা ভেরি গুড। ঠিক আছে রে, চাচি ভালা আছইন তো? গুয়া কমাইয়া খাইও, চাচিরে একটু বলাইয়া খাইও, খাবাইও মোটা। চাচিয়ে খাইন নি না খাইন না? বাবারে, তোমার আগর আমলি বিবি, আমার বিবির লাখান দেখা খিলাইলেটা। বিবির গলা তো খিলাইলেটা আছে। দেখি খিলাইলটা দেখাও বেটা, ইটা বহুত পুরানা ঐতিহ্য। হ্যাঁ? ইতা কিলা লাগে সব মানুষর গলাত থাকতো। যাই হোক, ধন্যবাদ, ভালা থাকউক্কা। মাছ, লোকাল মাছ উঠে না নি? লোকাল মাছর অভাব নাই, লোকাল মাছর সম্মত কম। তখন খালি ফার্ম দেখি। ফার্মও আছে, লোকালও আছে, গাঙ্গর, বিলর, আরো পানি। কোন টাইমে আপনারা বাজারো মাছ বেশি উঠে? ওটাই। কোন মাছ দেখি কম? আর ওই মাছ যেদিন যেলা মরবো ওলা উঠবে। বুঝছি। বেশি মরলে বেশি উঠবো, কম মরলে কম উঠবে। বুঝছি, বুঝছি। তারপরে আরো সপ্তাহ আছে। চলে নি মাছ ভালা? ভালা চলে। ও মনে হয় দেশি মাছ। হ্যাঁ, খুব সুন্দর মাছ। সুরমা নদীর মাছ। সুরমা নদীর নি? সবটাই সুরমা নদীর। ও, আর আছে, তাই তো মাছ অইলো না, ওটা তুলিও না। হয়। ই গোয়াল কয় কেজি অইবো? গোয়াল অইবো 5.5 কেজি। 5.5 কেজি অইলে এগুর দাম কত পড়বো? ওর দাম পড়বো 3500 টাকা। কিতা নিতা? 3500 টাকা। চিতল কিতা কেজি বিকে না টিকা বিকি যায়? টিকাও বিকে, কেজিও বিকে। চিতল খায় নি মানষে, গোসার গোসা নু। আগর মানষর দাঁত আছিল তো বুতালিলা। পেটি খাইলে স্বাদ বেশি, গোজ খাইলে তো গোসা থাকবো। ও, পেটি কোনখান? পেটি তো গালার, গোজও গালার। ও তার মাছের চিন আছে। ও, মানে ও সাইড খাইলে গোসা কম নি? গোসা কম, আর ও সাইড খাইলে গোসা বেশি। এই সাইড ফালাই দিতাম নি? ফালাইতা না, খাইতা ও সাইড। ও সাইড খাইতা। এখন, তে আচ্ছা, ঠিক আছে, আস্তা খাওয়া লাগবো, যার দাঁত শক্ত আছে। হয়, হয়। আর গলার খুর শক্ত আছে, ওরা খাইতে। ওরা খাইতে। গোসা লাগিয়া ঘষি ঘষি দিত কি? দাঁত শক্ত অইলে চিবাইয়া খাইলিবা। হয়। ইটা আমার আহমদ ভাইর দরকার, খাইতা পারবায় নি বা? হ্যাঁ, খাইয়া দেখাও সে এটা। রান্ধিয়া খাইতায় নি, আমি তো অখন কথা কইরাম। যাই হোক, হেতিমগঞ্জ বাজারো অনেক সুন্দর সুন্দর মাছ উঠে না নি? জি, জি। এই মাছগুলা খুব সুন্দর, একবারে ন্যাচারালি ফরমালিন মুক্ত। আর ইটা খাইলে শরীরর এক ফোঁয়া রক্ত বাড়ি যিবো, এক বেলা খাইলে। ঠিক আছে না নি? যাই হোক, আমরা দেখি মাছ বাজারও একটাউ নি। বাজার তো অনাওয়া আছে আরো গল্লি। চলের নি আপনার? চলের নি? ব্যবসা। কি হয়? আমি ডরাই ডরাই মাতিরাম, আপনে যেলা উবাইছইন আবার চাইরা, আমার তো ডরা মারি গেছিল পয়লা। পয়লা কই দে আগলু সাগলু মাতিয়া বুঝিলাই যে ভাই রাগ অইন না। আমার ডরাইরা নি। ইগুন তো ফার্মর নায়, একটাও মনে কয়। একটাও মনে ফার্মর নায়। কইরাম ইতা একটাও ফার্মর নায় মনে কয়। ও, সব ফিশারির গুলো। আমি আরো কই, চাচা কিতা করলা লড়াইলা এখানে? ফার্মর নি ইগুন? ফিশারির নি? আচ্ছা, আরো কইছি। ইতাও তো মোটা মোটা কেনে, ইতাও তো খানি বাট্টি বাট্টি মানুষর লাখান। ওলা সেফট অই যায় নি? হ্যাঁ। ফার্মর। যাই হোক, দেখি দেশি মাছর বাজার। ও, ও তো দেখি আমার ভাই সাহেব দেশি মাছর কোম্পানি। ইগুন তো গাঙ্গর মাছ। ভাই সাহেব মনে হয় বাজারে কোম্পানি দেশি মাছর নাকি? না, আপনার লিংক আছে, আপনে মনে হয় দেশি মাছ খালি বেচইন না কিতা? হ্যাঁ? ও, তে হেতিমগঞ্জ বাজারো, এই ইটা লড়ে কিতা? বাঘ মাছ, ইটা গোয়াল অইলো আইড়। খুব সুন্দর সুন্দর মাছ। আর এগুলো অইলো চিংড়ি, না কিতা রে? জি, জি, জি। চিংড়ি মাছ। আর এগুলো অইলো গোয়াল মাছ। বাঘ কইয়া দেউক্কা দাম, বাঘ, বাঘ। ও চাচা, ওরে বাঘে তেল দেয় নি? বাঘে তেল দেয় নি? হ্যাঁ? মাইনষে অখন বাঘর তেল দি বুলে গোসল করইন না কিতা, না কিতা বা? না দুধ দি? হ্যাঁ? ইটা মনে হয় তেল দেয় না, তেল মনে হয় বন্য থাকে যেটা ওটা। ও, হু এটা আছে নি? একবারে জিতা মাছ। ইটা কিতা আমরার লোকাল গাঙ্গর নি? ইটা সুরমা নদীর মাছ। ও, এগু কয় কেজি অইবো? বাঘ অইবো 6.5 কেজি। তো এগু বেচতে অইবো 7-8 হাজার টেকা না কিতা? খুব সুন্দর কথা আতাইলে যাওয়া। আমি জীবনে আতাইছি না, কথা আতাইলে। টেকা দেওয়া লাগবো নি? না, না, টেকা দেওয়া লাগবো না। দেখো রে বাবা। টেকা দেওয়া লাগবো, টেকা দেওয়া লাগবো। বাপ রে বাপ, চামড়া যে শক্ত বা। চামড়া শক্ত দেখি। চামড়া খাওয়া যায় নি? লোকাল মাছ, সুন্দর মাছ, ওগুলো দেখি আর আমরা। এগুলা সব লোকাল। আপনার মোবাইল নম্বরটা দেউক্কা। আপনার মোবাইল নম্বরটা দেউক্কা। মানে যারা ফ্রেশ নিতা চাইন, আপনার লগে যোগাযোগ করবা নে। আচ্ছা, ঠিক আছে। 017340 হ্যাঁ। 25126। আপনারটা কইরা নি? আমারটা কইরা। দেখইন যেন, বাদে ভুল করলে কিন্তু আপনার উপরে সমস্যা অইবো। না, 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 হ্যাঁ? ভুল হয়ে গেছে, 01734025126। আপনে মাছর ব্যবসা করইন নি? জি, জি। আচ্ছা, ঠিক আছে, সুন্দর করি কউক্কা। আমরা বাজারো নতুন ভালা ভালা মাছ পাইবা গেলে। ইটা গাঙ্গর মাছ। নাম্বারটা আবার কউক্কা সুন্দর করি। 01734025126। ওকে, মাছর লাগি যদি আপনারা হোম সার্ভিসও চাইন, তাইলে পাইবা। ভিডিও কল দি দেখিয়া মাছ থাকি পারবা না কিতা? জি, জি, জি। আর আসলেও খুব সুন্দর সুন্দর মাছ এখানো যেগুন দেখলাম, মন ভরি গেছে আমরারও। আপনারা আবার যাইতে আইতে হেতিমগঞ্জর বাজারো উঠি আর কি দেখিয়া যাইবা। ও দেখো, একবারে রানী মাছও, লাড়িয়া মাছও আছে। না, না, বাছা। বাছা নি? চাচা, ইটা বাছা। আমি আর কই, ও কলঙ্ক লাগাইল মাছ যেটা লাড়িয়া, ওটা না কিতা? ইটা নাই নি অখন? ইটা নাই। ও, এগু গেছে কি? যাই হোক, আমরা শেষ করি দিমু, আর বেশি দেখাইতাম নায়। চলের নি আপনার? আমার তো দেখি দেশি মাছ। দেশি মাছ। সুরমা নদীর মাছ। এগু কিতা বড়ির নি না জালর? এটা জালর মাছ। ইটা কয় কেজি অইবো? দুইটা 7-8 কেজি। 7-8 কেজি অইবো দুইটায়। দুইটা কত বেচা লাগবো তে? 6500। 6500। কোন সময় মারা অইছে আনুমানিক? আনুমানিক ঘন্টা 1.5 ঘন্টা বাদে মারা। মাত্র নি? তে আপনে কত সময় আগে লইয়া আইছইন? ও ঘন্টা 1.5 ঘন্টা আইছে। চমৎকার মাছ, খুব ভালা মাছ। ইটা সুরমা নদীর মনে হয় সব, না নি? দেখরা নি কত সুন্দর সুন্দর মাছ। ইটা মাছ খাইলে কিতা হয়? অর্থাৎ দেশি গুন খাইলে কিতা হয়? ভালা স্বাদ লাগে। মানে রক্ত গরম হয় নি? স্বাদ ভালা লাগে। সুস্থ শরীর থাকে। মানে মাছ খাইলে? ইগু হাওরর মাছ, চাচায় কইরা ঠান্ডার সময় শরীর গরম অইবো না নি? ঠিক আছে, দেশি মাছর আলাদা একটা ক্ষমতা আছে। শীতো খাইন নি তা? ও সিজন আইছে খাওয়ার। আচ্ছা, আচ্ছা। আর ইটা তো মনে হয় ফার্ম না নি? ইগু ফার্ম নি? লোকাল নি? হিঙ্গিও তো অখন ফার্ম অই যায়। হয়, ও তো হিঙ্গি মাছ খায়। সিলেটের ম্যাগাজিনও লেখা আছে। ইউটিউবও। আমরা এনে প্রায়, হয়, এখন লাইভও আছইন প্রায় 270 জনের মতো দেখলাম। আছইন। লগে থাকইন জানো। না, না, হেতিমগঞ্জ, হেতিমগঞ্জ। গোলামগঞ্জ আমি চিনি বা, আমি তো অত হুরু রইছি না। ও, বাক্কা বড় অই গেছি ইয়াতে। গোলাপগঞ্জ কইমু কিলা ইখানরে, ইখান হেতিমগঞ্জ বাজার, ঠিক আছে না নি? চাচায় মনে কররা আমি হুরু রইছি এবো। ও কাটাকুটি করিয়া কি ইনকাম অয় তানর, ওখান তার লোক। আমি বুঝলাম না, আপনার অত জনপ্রিয়তা, আপনে যে সেলিব্রিটি, মানে হকলে কইরা সাক্ষাৎকার লইতাম। জি, জি। আমি তো সেবা করিয়া দিরাম আপনার ভালা সেবা। মানে জনসেবা? জি, জি। আগামীতে চেয়ারম্যানি বা ইটা খাড়া অওয়ার চিন্তা ভাবনা আছে নি? জি, জি, আছে। কোনটাত? আছে, আছে। মেম্বারই, তাই নি? না, চেয়ারম্যানই। মেম্বার অত ছোট পদ নি যায়, না রে বা ভাই, খান্দাত থাকি। মহিলার কাজ তাইন পুরুষে করে, এটা কিন্তু সম্বন্ধে আমরা কইবা। না, না, আমরা নারী পুরুষ সমান, সমান অধিকার। অধিকার সমান। জিও, জিও। সমান অধিকার। এর লাগি তাইন ইগু কররা, তাইনরে ধন্যবাদ দিতা নি মই লাগি। জি। ঠিক আছে না নি? জি, জি। ইগু খাটো কিলা, হিকলা কইতা কিতা? এটা বন্দর বড় ভাবি শিখাইছইন তাইন। না, বন্দর থাকি নু কইন। জি না, বন্দর না, ভাবি, ভাবি আর। একটা কইন ওলা কাটিও, তুমি ওলা জিও কইন, ও দেখা যাচ্ছে। ভাবি বলতে আপনার ভাইর বউ নি? জি। না, আপনার বউ? না, আমার ভাবি। হ্যাঁ? আমার ভাইর বউ। ভাইর বউ। আপনে বিয়া করছইন না নি? জি না। ইয়া। আমি বিয়া করলে তো আর এই কাম করলাম না। না, বউ দিব নি, অখন তো সন্দেহ আছে। ইয়া তো সন্দেহ আছে। দেখা মিক্সন ভাই সাবে না চাচায় দেখো। ও, আরাম মাছ কাটিয়া তান ডাকিলি যা। ও মকবুল ভাই কেন গো? আইবো। ইতা কিতা, ওগুলা তো চাই, চাচারে। ইতা কিতা রাখি দিন নি আপনে? জি না, ইতা নেই কি? না, না, আমার তো মনে হয় রাখি। না, না, অন্তা ইতা তুমি মাংস রাখিলি না, ওই যে গরুর জেলা খালর লগে রাখি দিন মাংস, বাট করে। যাই হোক, প্রিয় দর্শক অকল, হেতিমগঞ্জ বাজার আমরা দেখাইলাম। এক নজরে হেতিমগঞ্জ দেখার লাগি বহুতে আমরারে রিকোয়েস্ট করছইন। আমরা ইনশাআল্লাহ এই মুহূর্তে আপনারারে দেখাইলাম হেতিমগঞ্জ বাজারর মাছ বাজার সহ সব এরিয়াটা আমরা তুলিয়া দিলাইছি। মাছর লগে শুটকিও আছে, ওগুলো দেওয়া নাই। ওগুলো লিখে দাও। ধরো তুমি দেখাও, আমি দিলাম। তুমি একটু শুটকি দেখাইলাও আস্তে আস্তে। কিতা খবর ভাই সাহেব, শুটকির বাজার কেমন, বালা নি? বিকের নি শুটকি? এটা আমরা দেশি মাছ নি না চিটাঙ্গি মাছ? ও, এই লম্বা লম্বা এটা কিতা? ছুরি শুটকি নি? কাঠি মাছ, আর ও মনে হয় শোল মাছ। এগুলা দেশি আমরা। হ্যাঁ। দাও, শোল মাছের কেজি কত? 1300, একবারে 1300 নি? আমরা বিদেশি ভাইসাব অকলে খাইন বেশি শুটকি মাছ, লন্ডন থাকি তারা বেশি চাইন শুটকি খাইতা দেখতা। দাম কম অইলে তো আপনারা যোগাযোগ করবা। 1200 টাকা, তো সুন্দর অইছে। আর অইলো খেসকি মাছ, ও, টেংরা মাছ, সাপিলা মাছ, আমরা তো সিলেটি ভাষায় হুগা মাছ কই। আর তার মেইন নাম অইলো সাপিলা নাকি? আর গুলা টেংরা, আর ওগুলো লোকেল টেংরা। আর ওই সেনা মাছ আছে, ইদল। আছে, ইদল বালা আছে আপনার। ও আচ্ছা, আচ্ছা। আরো আছে, বালা, আরো বালা আছে। আচ্ছা। ইদল বালা আছে, সব বালা আছে। এইসব দোকানো দেখি আরো বালা বালা শুটকি। কত শুটকি, বেশি মাছ দেখা যায় শুটকি, তার মানে আপনারার বেশি বিক্রি হয়। তুমি দোকানর মালিক নি বা? তোমার আব্বা? ও আচ্ছা, তাইন কই আছইন? ও, ইটা তোমরার নি? শুটকি? ও, ইটা গোয়াল নি? গোয়াল মাছ, ও গোয়াল মাছ। গোয়াল মাছর কত কেজি? মজার শুটকি, ধন্যবাদ। মামুন মিয়া। শুটকি দেখউক্কা, আর নিতে চাইলে এতিমগঞ্জ বাজারো আউক্কা। আচ্ছা, খাবে কেন? দেখি। ও দেখউক্কা শুটকি, খুবই চমৎকার শুটকি। আপনারা শুটকির বাজার দেখিয়া হেরান অই যিবা, কিতা খাইবা? খালি তেল। শুটকির মাঝে তেল মিলে নি? শুটকির মাঝে তেল মিলে, তেল। লবণ না, লবণ ছাড়া বেটা। লবণ ছাড়া নি? চাচা কিতা শুটকি নিতা নি? চাচির অর্ডার কোনটা? কোনটার নাম কইছে? লবণ ছাড়া। তে লইট্টা নেউক্কা? আচ্ছা। ও, লইট্টা নিলে বালা চাচি খুশি অইবা। কিতা কইন বা, বুনা করিয়া খাইবা। চাচিরে কইবা লবণ দিতা না, লবণ দিলে বেশি অই যিবো, লবণ ছাড়া আনতে অইবো। কমেন্ট পড়েন না কেন? হ্যাঁ, আমরা কমেন্ট পড়বো আমরা। আহমেদ মুস্তাফা, ঘাট কত বা? ঘাট কত বা? ঘাগট। ঘাগট মনে হয়। ঘাগট কত? ঘাগট কোনটা? ঘাগট নাই। ও মাছ দেখছো মনে হয়। ও, যাই হোক, আমরা আপনারারে দেখাইরাম এতিমগঞ্জ বাজার। আশা করি আপনারা দেখছইন। আমরা বিদায় নিরামগি। সব ভালা থাকউক্কা, সুস্থ থাকউক্কা, নিরাপদ থাকউক্কা, নিরাপদে রাখউক্কা। আমরা ওটাও সবসময় চাই, আপনে ভালা থাকউক্কা, আমরারে ভালা রাখউক্কা, অন্যায়কারীরে ঘৃণা করউক্কা, অন্যায়রে প্রতিবাদ করউক্কা। সিলেটর ম্যাগাজিন টিভি থাকি আজকে এক নজরে এতিমগঞ্জ বাজার আমরা দেখাইলাম, প্রায় 1 ঘন্টার উপরে লাইভ দিছি। আশা করি পরবর্তী বাজার দেখার লাগি আমরারে কমেন্ট করবা, জানাইবা, এবং আমরার হাট বাজার অনুষ্ঠান সবসময় দেখবা, এক নজর অনুষ্ঠান দেখবা। আমরা বিদায় নিই কি, আল্লাহ হাফেজ। আইও বা। হয়, হয়, কই যাও, কিনা খাইতায়? হয়। এতিমগঞ্জর খিচুড়ির দোকান, এগুর নাম করা।